అందరికీ నమస్కారం. నా పేరు కుమార్ భద్రాశ్రమ జ్యోతిష్యాశ్రమ జ్యోతిష పాఠాలు నేర్చుకుంటూ ఉన్నాం. ఈరోజు ఏంటంటే చంద్రుడు మనం తీసుకున్నట్టయితే మనము చంద్రుడి దగ్గర నుంచి రెండో స్థానం చంద్రుడు మనం క్యాలిక్యులేట్ చేయలేము గోచారంలో. అందుకని జన్మ చక్రంలో చంద్రుడు ఉన్న భాగం దగ్గర నుంచి చంద్రుడిని మనం క్యాలిక్యులేట్ చేస్తారు గ్రహ గోచారంలో. జన్మరాశిలో చంద్రుడు భాగము, ఎగ్జాంపుల్గా జన్మరాశిలో ఈ యొక్క మేషంలో చంద్రుడు ఉన్నాడు అనుకోండి, మేషం దగ్గర నుంచి లెక్క పెట్టుకుంటూ మనం ఆ రోజు చంద్రుడు ఎక్కడ ఉన్నాడో క్యాలిక్యులేట్ చేయాలి గ్రహ గోచారంలో. మిగతా విషయాలు మనం తీసుకున్నట్లయితే చంద్ర లగ్నాత్ రవిని చూస్తాం, చంద్ర లగ్నాతు శుక్రుడు చూస్తాం, కానీ చంద్రుడు లగ్నాత్ చంద్రుడు చూడలేము. అందుకనే జన్మరాశిని పరిగణలోకి తీసుకొని జన్మ చక్రంలో చంద్రుడు ఎక్కడైతే ఉంటాడో అక్కడి నుంచి లెక్కబెట్టి మనము ఈ యొక్క చంద్రుడి యొక్క గ్రహ గోచార విషయాలు తెలుసుకుంటూ ఉంటారు. జన్మ చక్రంలో చంద్ర రాశిలో నుండి చంద్రలగ్నంలో గోచార చంద్రుడు ఉన్నట్టయితే ఆరోగ్యం, గౌరవం, కుటుంబంలో సంతోషం, స్త్రీ సౌఖ్యం కలుగుతూ ఉంటుంది. ఎగ్జాంపుల్గా ఇప్పుడు మనం తీసుకుంటే మిథునంలో మనకి చంద్రుడు ఉన్నాడు. జన్మించినప్పుడు చంద్రుడు మనకి మిథునంలో చంద్రుడు ఉన్నాడు. అదే చంద్రుడు మళ్ళీ మనకి మిథునంలో ఉన్నప్పుడు మనకి లాభాన్ని కలిగిస్తూ ఉంటాడు. అదే చంద్రుడి నుంచి రెండవ స్థానంలో చంద్రలగ్నాతు జన్మరాశి చంద్రలగ్నాతు మనం రెండవ స్థానం తీసుకున్నట్లయితే అపకీర్తి కలుగుతుంది, అనవసర ఖర్చులు పెరుగుతూ ఉంటాయి, ఆటంకాలు ఏర్పడుతూ ఉంటాయి, కలహాలు పెరుగుతూ ఉంటాయి. మూడో స్థానం తీసుకున్నట్లయితే మనకు చంద్రుడు ఉన్నట్టయితే నూతన మిత్రులు ఏర్పడుతూ ఉంటారు, ధనలాభం కలుగుతూ ఉంటుంది. అదేవిధంగా పనులు మొత్తం కూడా నెరవేరుస్తూ ఉంటారు, కుటుంబ సౌఖ్యం కలుగుతూ ఉంటాయి. జన్మచక్రం దగ్గర నుంచి చంద్రలగ్నాథ్ 4వ రాశిలో చంద్రుడు ఉన్నట్టయితే బంధువులతో కలహాలు జరుగుతూ ఉంటాయి, పనులకు ఆటంకాలు ఏర్పడుతూ ఉంటాయి, మానసికంగా ఒత్తిడి పెరుగుతూ ఉంటుంది, సందేహాలు ఎక్కువ పెరుగుతూ ఉంటాయి, బాధలు కలిగిస్తూ ఉంటుంది. చంద్రలగ్నాథ్ చంద్రుడి నుంచి 5వ స్థానంలో మనకి చంద్రుడు ఉన్నట్టయితే అనారోగ్యం కలగడం జరుగుతూ ఉంటుంది, పనులు నెరవేరకపోవడం జరుగుతుంది, మందకొడిగా కలుగుతూ ఉంటాయి. చంద్రలగ్నాథ్ 6వ స్థానం చంద్రుడు ఉన్నట్టయితే స్త్రీ సాంగత్యం ఏర్పడుతూ ఉంటుంది, బంధుమిత్ర కాలక్షేపం చేస్తూ ఉంటాడు, నూతన వస్తువులు కొంటూ ఉంటాడు, కీర్తి పెరుగుతూ ఉంటుంది, కొంత వస్తువులు లభించడం జరుగుతూ ఉంటుంది. చంద్రలగ్నాథ్ 7వ స్థానంలో 7వ రాశిలో చంద్రుడు ఉన్నట్టయితే బంధువుల కలయిక జరుగుతూ ఉంటుంది, విశాల యాత్రలు చేస్తూ ఉంటారు, ధనలాభం కలుగుతుంది, స్త్రీ సౌఖ్యం కలుగుతూ ఉంటాయి. జన్మరాశి చక్రం లగాయతు చంద్రుడు ఉన్న స్థానం నుంచి చంద్రలగ్నాథ్ 8వ స్థానంలో యొక్క చంద్రుడు ఉన్నట్టయితే మానసికంగా ఒత్తిడి కలుగుతూ ఉంటుంది, ఆందోళన కలుగుతూ ఉంటుంది, అనారోగ్యం అనేది కలుగుతూ ఉంటుంది. జన్మరాశి చంద్రుడి దగ్గర నుంచి మనకు 9వ రాశిలో చంద్రుడు ఉన్నట్టయితే ఆందోళన పెరుగుతూ ఉంటాయి, బలహీనతగా ఉంటారు. అదేవిధంగా కొన్ని రకాలైనటువంటి మానసిక ఇబ్బందులు కలుగుతూ ఉంటాయి, ధనభయం అనేది ఎక్కువగా కలుగుతూ ఉంటుంది. అదేవిధంగా మనకు జన్మరాశి నుంచి చంద్రలగాయతు మనకు 10వ స్థానంలో యొక్క చంద్రుడు ఉన్నట్టయితే అనేకమైన పనులు మొత్తం కూడా సాధించడానికి అవకాశం ఎక్కువగా ఉంటుంది, అధికారులు అభివృద్ధి చెందుతూ ఉంటారు, కుటుంబంలో సంతోషాలు పెరుగుతూ ఉంటాయి, స్త్రీ సౌఖ్యం అనేది కలుగుతూ ఉంటుంది. ఈ యొక్క జన్మరాశి చంద్రుడి దగ్గర నుంచి 11వ స్థానం చంద్రుడు ఉన్నట్టయితే నూతన స్నేహితులు ఏర్పడుతూ ఉంటారు, స్త్రీ సాంగత్యం కలుగుతుంది, కుటుంబాన్ని అభివృద్ధి కలుగుతూ ఉంటాయి. చంద్ర రాశి దగ్గర నుంచి చంద్రుడు మనకి 12వ స్థానం ఉన్నట్టయితే పనులకు ఆటంగా కలుగుతూ ఉంటాయి, మిత్రులతో అభిప్రాయ భేదాలు కలుగుతూ ఉంటాయి. ఇది జ్యోతిష్ శాస్త్రంలో మనకి ఈ యొక్క చంద్రుడు రాశి దగ్గర నుంచి చంద్రుడు మనం క్యాలిక్యులేట్ చేసినప్పుడు మళ్ళీ గుర్తుపెట్టుకోండి, ఈ విషయంగా చెప్తున్నాను. చంద్రుడు మన జాతక చక్రంలో పుట్టినప్పుడు జాతక చక్రంలో చంద్రుడు ఎక్కడైతే ఉన్నారో అక్కడి నుంచి మనం చంద్రుడు క్యాలిక్యులేట్ చేయాల్సిందిగా చెప్తున్నాను. ఇది చంద్ర ఈ యొక్క గ్రహ గోచారంలో జరిగే పరిణామాలు. అయితే మనకు చంద్రబలం అనేది ఒకటి ఉంటుంది ఖచ్చితంగా. చంద్రబలాన్ని మనం నిర్ణయిస్తూ ఉంటారు. చంద్రబలం అనే క్లాస్ని తయారు చేసిన క్లాస్ని చూడండి. ముఖ్యంగా చంద్రబలం అనేది గ్రహ గోచారంలో చంద్రబలం అని లేకపోవడం వల్ల నష్టం జరుగుతూ ఉంటుంది. ఎగ్జాంపుల్గా మనం ఇప్పుడు తీసుకున్నట్లయితే మనము ఆ రోజు చంద్రబలం లేదు అనుకోండి, చంద్రుడు 9వ స్థానంలో ఉన్న రాశి దగ్గర నుంచి మొదలుపెట్టి ఆ చంద్రుడి దగ్గర నుంచి మొదలుపెట్టి మనకి 9వ స్థానంలో చంద్రుడు ఉన్నాడు అనుకోండి ఆ రోజు. అయితే ఆ రోజు ఏమైతే ఆందోళనకరంగా ఉండటం, బలహీనతగా ఉండటం, భయపడటం అనేక మొత్తం విషయాలు కూడా వాయిదా పట్టడం ఇవన్నీ జరుగుతూ ఉంటాయి. అందుకని చంద్రబలాన్ని ముఖ్యంగా తీసుకోవడం జరుగుతూ ఉంటుంది. ఇది చంద్రుడు గురించి చెప్పడం జరిగింది. తర్వాత మనం తెలుసుకునే క్లాస్ ఏంటంటే కుజుడు గురించి తర్వాత క్లాస్ తెలియజేస్తారు.